ఇది MI 20 Pro ఇది. కస్టమర్ వాళ్ళు వాచింగ్ యూట్యూబ్ ఆల్ ఆఫ్ సడన్ ఫోన్ అయితే డెడ్ అయిపోయిందని చెప్పి అందరు తీసుకొచ్చారు. చెక్ చేస్తే దీంట్లో CPU ప్రాబ్లం ఉంది. కస్టమర్ దీంట్లో చాలా ఇంపార్టెంట్ డేటా ఉంది. ఆ డేటా కోసం నేను ఇది రిపేర్ చేపిస్తున్నాను అని చెప్పారు. అండ్ నెక్స్ట్ ఈ ఫోన్ ఆల్రెడీ కస్టమర్ సర్వీస్ సెంటర్ కూడా తీసుకెళ్ళారు. కానీ కస్టమర్ సర్వీస్ సెంటర్లో ఏమని చెప్పారంటే వాళ్ళు మదర్ బోర్డ్ అయితే రీప్లేస్ చేస్తామన్నారు సార్, కానీ డేటా అయితే రాదు కదా, సో దట్స్ వై నేను మీ దగ్గరికి వచ్చానని చెప్పారు. నేనైతే కనుక డేటా మోస్ట్లీ ఫెయిల్ కాకుండా చేసిస్తానని చెప్తాను. దీంట్లో ఏదైతే CPU ఇష్యూ ఉందో అదైతే రిపేర్ చేసేసాను. ఈ ఇష్యూస్ ఓన్లీ MIలోనే కాదు, OnePlusలో కానివ్వండి, శాంసంగ్లో కానివ్వండి, ఈవెన్ ఐఫోన్స్లో కూడా ఈ టైప్ ఆఫ్ ఇష్యూస్ ఎక్కువగా వస్తుంటాయి. ఈ టైప్ ఆఫ్ ఇష్యూస్ రావడానికి ఎక్కువగా రీజన్స్ ఎట్లా ఉంటుంది అంటే, ఎక్కువగా డిస్ప్లే యూజ్ చేయడం, ఎక్కువగా గేమింగ్ యూజ్ చేయడం, ఎక్కువగా కెమెరా యూజ్ చేయడం, ఈ రీజన్స్ వల్ల ఇటువంటి ప్రాబ్లం ఎక్కువగా వస్తుంటాయి.